哇，𠊎係老虎，哇哇哇 ！𠊎係猴，吱吱吱。 𠊎係長頸鹿，鹿鹿鹿！𠊎兜係快樂个動物，耶！ 𠊎兜係好朋友，一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，節目就愛開始啦！ 救命啊！救命啊！ 哈哈！莫走！哇！哇！ 救命啊！救命啊！ 哈哈！莫走！哇！ 哇！救命啊！救命啊！ 細姑！你兜在該做麼个啊？ 欸，做戲啊！ 做麼个戲呀？ 就是電視上有一隻好大的猴子在抓人哦。 做講，該隻猴恁厲害，還做得攀到大樓頂欸。 哎喲，該隻毋係猴啦，該係大猩猩，佢个名喊做King Kong啦。 鏗鏗鏘鏘。 係金剛。 哦，金剛。欸，該金剛同猴有什麼不一樣呢？ 咦，等一下哦。等等，哇，這個就知了哦。 哇， 這個係金剛，這個正係猴。 哇，恁靚仔，恁靚仔，那還有什麼動物呢？ 好，等一下哦。𠊎䀴䀴，欸，啊，鏘鏘。 哇，老虎！ 哇，長頸鹿！恁靚仔，我好想去動物園哦。 𠊎乜係，𠊎乜係。 哎喲，做毋得，做毋得，動物園恁遠哦，愛有大人同正做得哦。 可是我好想看猴子、老虎，還有長頸鹿欸。 啊，𠊎想到了！ 哈？麼个？ 哈，啊你自家來變動物園。 哈？在哪變啊？ 做動物研究啊。 咕咕咕，世界最偉大个英雄，Super Chicken來了！動物園做麼个無動物呢？雞超人，快快來𢯭手！最勇敢个雞超人，𢯭手愛完成佢个任務。無動物，好，讓𠊎來。 耶！耶！有獅子！耶！有狗！耶！有大象！耶！有恁多个動物！ 耶！𠊎畫好了！哈哈！ 大姑，你畫的老虎不像老虎，好像貓哦。喵。 哦，你畫个猴，乜無像猴，乜恁像狗。好了啦，這下有了老虎、猴哥同長頸鹿个面具，恁呢做得來上動物園个遊戲了。 欸，𠊎愛做老虎。 做毋得。你當猴子，我當老虎。 哇！欸，毋著毋著，你做長頸鹿，恁靚仔做猴，𠊎正做得做老虎。 毋會啦，𠊎正毋會做猴哥啦。 𠊎係老虎，Tiger，Tiger。 我才是老虎。 哇 ，𠊎毋會做猴，𠊎毋會做猴。 哇！ 哎喲，你看，全部儕莫吵咧啦。恁呢來，抽籤決定。這下一儕一支籤，裡背有猴、老虎，還有長頸鹿，麼人抽著，就係做該隻動物囉。 好。 做毋得死來。 好，𠊎抽著老虎，哈哈哈！ 哦，𠊎係猴啦。 耶！𠊎係長頸鹿。細姑係猴哥，大姑係老虎，𠊎係長頸鹿。好咧，恁呢做得開始上咧。 哇，𠊎係老虎，哇哇哇！ 哎喲，𠊎抽著猴，吱吱吱啦！哎喲， 靚靚，𠊎係長頸鹿。 猴好，猴強，猴打頭名。 欸，正毋係，老虎正係打頭名。 猴正係打頭名。 老虎打頭名。 猴。 老虎。 猴，猴，猴， 老虎，猴。老虎， 哎喲，老虎。莫吵咧啦。咦？動物園毋係正有動物明星咩？咦，恁呢乜來選動物明星好咧。 好啊，好啊。 咕咕咕，世界最偉大个英雄，Super Chicken來咧！動物園做麼个無動物呢？雞超人，發發來𢯭手！最勇敢个雞超人，定著會完成佢个任務。無動物，好，讓𠊎來。 耶！耶！有獅子！耶！有狗！耶！有大象！𠊎還想愛另外一種動物。救命啊！救命啊！救命啊！動物明星選擇大賽開始！𠊎俚先歡迎老虎上台。大家好，𠊎係老虎Tiger，𠊎个力恁大，馱到又恁快，大家就喊𠊎萬獸之王，請大家定著愛投𠊎一票，多謝大家！接下來，𠊎俚歡迎猴上台。大家好，𠊎係猴，我會在樹上盪秋千，大朋友、小朋友都喜歡我，我才是最受歡迎的動物明星，請大家投我一票，謝謝。吱吱吱。最尾，𠊎俚歡迎長頸鹿上台。大家好，𠊎係長頸鹿，𠊎最無歡喜同人爭，𠊎無像老虎恁惡，乜無像猴哥恁弄人。𠊎最歡喜安安靜靜个䀴到遠遠个位所，希望大家投𠊎一票，因為𠊎係最得人惜个長頸鹿。多謝你兜！這下，請大家開始投票囉！你兜人係麼个科目啦？ 𠊎毋知欸。 𠊎乜毋知啊。 吼！ 哈！狗毋係長頸鹿，長頸鹿毋會恁惡。 狗乜毋係猴，猴嘛毋會吼，猴正會吱吱吱。 狗乜毋係老虎，老虎毋會喊恁大聲。 吼！你們看不出來嗎？我是最厲害的恐龍啊！ 啊，恐龍？唷，𠊎第一次䀴著恁細隻个恐龍。 我看到恐龍都不會害怕欸。 做講就係一隻有笑面个恐龍。 吼，細鳥，你別鬧了。哼。 雞同𠊎講。 叮當。 欸，輝哥，聽講你恁好動物？ 係啊，我很喜歡很喜歡動物哦，各種動物我都很喜歡哦。 真係哦，該你來耍動物變變變，好無？ OK啦，沒問題啦。 豬。牛。虎。兔。龍。 龍拳，龍，龍，龍。 蛇。 蛇啊。 馬。羊。 咩，咩。 猴。雞。狗。豬。好爽，好爽！輝哥，你恁厲害哦！這下換你咧。 好，換我來考你哈。第一個，兔仔。 咕咕咕。 馬。 咕咕咕。 狗。 咕咕咕。 你恁呢無成啦，三个攏仝款呢，哪有成？兔仔、馬、狗，你恁呢無成啦！ 𠊎當然就毋係兔，毋係馬，毋係狗。你認毋出來咩？𠊎就係一隻雞啊！ 哪恁呢？ 紅兔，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 𠊎係好朋友。一隻打筋斗，兩隻走相逐。哇哈哈，哇哈哈，朋友𠊎俚再會啦。 感謝收看。